వెల్కమ్ టు శివకుమార్ ఫుడ్స్. ఈరోజు మైక్రోవేవ్లో సమోసా ఏ విధంగా చేయాలో చూపిస్తున్నాను. ముందుగా ఆలు బాయిల్ చేసుకోండి మైక్రోవేవ్లో 900 పవర్ లెవెల్లోని. తర్వాత సమోసా కోసము మైదా తీసుకోండి. మైదా తీసుకొని త్రిభుజాకారంలోని స్టఫింగ్ కూడా మీరు ఆ మధ్యలో కర్రీ పెట్టేయండి. పెట్టేసి క్లోజ్ చేసేయండి. క్లోజ్ చేసి ఈ వీడియో కోసము నా యూట్యూబ్ ఛానల్లో మీరు చూడండి. మొత్తం వీడియోస్ అన్నీ ఉంటాయి. ఇది ఫుల్ వీడియో కూడా ఉంటుంది. సమోసా చాలా బాగా వస్తుందండి. డీప్ ఫ్రై ఐటెం కూడా చాలా బాగా వచ్చింది. మీరు కూడా వాచ్ చేయండి, చూడండి, చూసి మీరు కూడా ట్రై చేయండి. ఏ విధంగా వచ్చిందో నాకు కామెంట్స్ రూపంలో తెలియపరచండి. థ్యాంక్ యూ ఫర్ వాచ్.